ในการใช้ชีวิต ทำมาหากิน หรือความสิสมหวัง หรือบ่สมหวัง ในอาชีพการเงินการงาน เฮาก็มาคิดเบิ่งดีๆ แม่นสิสมหวัง หรือผิดหวังก็ตาม สุดท้ายแล้วให้ทุกคนคำนึงถึงความจริงอันหลีกเลี่ยงบ่ได้นี่ คือความตาย ความจริงตัวนี้หลีกเลี่ยงบ่ได้ คนที่มีประสบความสำเร็จในชีวิตในการทำธุรกิจและการงาน สมหวัง แต่สุดท้ายแล้วก็ต้องป่วย แล้วก็ต้องพลัดพรากจากสิ่งที่รัก พ่อแม่ ลูกเมีย หลานๆ เหลนๆ ทั้งหลาย ตลอดทั้งทรัพย์สมบัติที่มีเหมือนเดิม เหมือนกัน แต่คนที่บ่สมหวังก็เหมือนกัน เจ็บไข้ได้ป่วย พลัดพรากจากสิ่งที่รัก ตายเหมือนกัน บ่ต่างกันดอก นี่คือเฮาควรน้อมความจริงอันสูงสุด ความจริงอันประเสริฐ ความจริงอันหลีกเลี่ยงบ่ได้ สามารถเป็นคติเตือนใจตัวเอง ในความเศร้าหมอง ในความปรารถนา ในความอาลัยอาวรณ์ ในความโศกเศร้า ในความสูญเสีย หยังกะสรุปลงมา มันกะแค่ว่าแม่นคนที่ร่ำรวยมหาศาล ประสบความสำเร็จในชีวิต หรือบุคคลที่ยากจน บ่ประสบความสำเร็จในชีวิต สุดท้ายแล้วก็มีจุดหมายเดียวกัน บ่ต่างกันเลย คือตาย นะ นั่นแหละ นี่คือให้น้อมเข้ามา เพื่อสิเป็นเครื่องปลอบประโลม หรือหาทางออก ให้กับจิตใจของเจ้าของเอง ให้กับความจริง หรือให้เกิดความสลดสังเวชในตัวเอง คือเฮาหนีบ่พ้นความจริงได้ บ่ประสบความสำเร็จก็ซ่าง หาไป ป่วยไป ตายไป ประสบความสำเร็จก็หาไป ป่วยไป ก็ตายไปเหมือนกัน บ่ต่างกันเลย ถ้าเฮาเข้าใจอยู่สิ่งหนึ่งว่าชีวิตนี้ ถ้าเฮาใช้ชีวิตเป็นกลาง มัชฌิมาปฏิปทา อย่าไปสุดโต่งทั้งสองส่วน จนตัวเองต้องลำบาก โดยบ่ได้เข้าใจสิ่งที่สูงสุดในชีวิตคือธรรมะ คือความจริงอันสูงสุด บ่เข้าใจ คือความจริงโลกนี้เป็นอนิจจัง หาความจีรังยั่งยืนบ่ได้ ผู้ใดเข้าไปยึดในความเป็นอนิจจังและอนัตตาก็เป็นทุกข์ ให้เข้าใจคำว่าอนิจจัง ทุกขัง อนัตตา ทุกสรรพสิ่ง ทุกสรรพสัตว์เกิดแล้ว แล้วก็ต้องเสื่อมสลายและแตกดับเป็นธรรมดาทั้งหมดเลย ทั้งคนและสัตว์ ทั้งสิ่งที่เป็นวัตถุพร้อม น้อมเข้ามาเพื่อให้เป็นเครื่องอยู่ น้อมเข้ามาเพื่อให้เห็นความจริง น้อมเข้ามาเพื่อให้เข้าถึงคำว่าสุญญตามั่ง น้อมเข้ามาเพื่อสิให้สลดสังเวชใจในทุกสรรพสิ่ง ล้วนแล้วแต่มีความเกิดเป็นธรรมดา มีความเสื่อมสลายเป็นธรรมดา บ่มีสิ่งใดจีรังยั่งยืน เฮาบ่ควรเข้าไปยึดมั่นถือมั่นกับมัน จนเกิดอาการคลุ้มคลั่ง อาการคลุ้มคลั่ง โศกเศร้าอาลัยอาวรณ์ อาการคลุ้มคลั่ง ไปทำร้ายผู้อื่นมั่ง เฮ็ดให้ชีวิตเนี่ยเป็นลำบากกว่าเก่าอีกนะ นั่นแหละ ถ้าเฮาเข้าใจว่าใช้ชีวิตอย่างพอเพียง หรือมัชฌิมาเป็นกลาง บ่ต้องทะเยอทะยานจนเกินไปเนาะ ถ้าเฮาเข้าใจคำว่า เฮามีที่อยู่อาศัย พอได้เป็นที่ทำมาหากิน พอได้อาศัยในตนเองเนาะ มีที่ดิน พอได้ปลูกบ้าน มีที่ทำมาหากิน พอได้เป็นแหล่งแห่งอาหาร มีเสื้อผ้าใส่ เจ็บไข้ได้ป่วยก็พอได้ไปหาหมอรักษาแค่อาการปวดซื่อๆ ดอก แต่สิให้มันหายไปเลย มันบ่หายดอก มีแต่ตายเนี่ย เรียกว่าอย่าเข้าไปสุดโต่งทั้งสองส่วน กามสุขัลลิกานุโยค ความใคร่อยากในรูป ในรส ในกลิ่น ในเสียง เรียกว่ากามสุขัลลิกานุโยค เป็นเหตุให้อัตตกิลมถานุโยค เป็นเหตุให้ทำตัวเองให้ลำบาก เพราะความอยาก อยากได้รูปร่าง อยากได้วัตถุต่างๆ สารพัด รวมทั้งคนนั่นแหละ รวมทั้งอยากได้ อยากให้ลูกเป็นแบบนี้ อยากให้ผัวเป็นแบบนี้ เมียเป็นแบบนี้ อยากได้เมียแบบนี้ อยากเป็นผู้จัดการ อยากเป็น จ้าของร้าน จะเป็นนายธนาคาร หรืออยากเป็นหยังก็เรียกว่ากามสุขัลลิกานุโยค ทำตัวเองให้ลำบาก ลำบากหยัง ลำบากกับอารมณ์ความรักใคร่ยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง เลยทำตนเองลำบาก บ่ได้หยุดพักผ่อนในเรื่องของร่างกายพร้อม ในเมื่อบ่ได้หยุดพักผ่อนในร่างกาย จิตใจก็บ่ได้พักผ่อนพร้อม เพราะทุกสิ่งทุกอย่างสิแผ่ออกจากใจอยู่แล้ว ใจเฮาสิดิ้นรนแสวงหา เมื่อใจดิ้นรนแสวงหา คิดหาวิธีต่างๆ ก็พากายลำบากเอง แม่นบ่ล่ะ นั่นแหละ สำหรับทุกๆ คนนั่นแหละ บ่ว่าสิเป็นหมู่ภิกษุนักบวชพระสงฆ์ หรือตลอดทั้งฆราวาสคฤหัสถ์ทั้งหลาย น้อมสิ่งนี้เข้าไปประดับสติปัญญาตัวเองในเครื่อง ประดับสติคือระลึก ปัญญาคือให้มันเห็นจริง เมื่อระลึกนึกถึงความจริง ก็เห็นตามความเป็นจริงแล้ว มันเป็นดังที่เพิ่นแสดงบ่ เป็นดังที่พระพุทธเจ้าแสดงบ่ เป็นดังที่พระสงฆ์เพิ่นยกตัวอย่าง หรือให้นัยยะให้ข้อคิดบ่ แล้วก็น้อมเข้ามา ทุกคนเนี่ยแค่เกิดมาหากินซ้ำตาย หากินเพียงแค่รอมันตายเท่านั้น ไม่มีใครไม่ตาย ตายหมด นี่ คอยระลึกเบิ่ง มันก็แม่น คนรวยก็กินแค่อิ่ม คนจนก็กินแค่อิ่มเหมือนกัน คนรวยก็ป่วย คนรวยก็พลัดพรากจากสิ่งที่รัก และสิ่งที่รัก ลูกหลานเหลนหล่อน ผัวเมียก็ตายเหมือนกัน พลัดพรากจากเขาคือเก่า บ่ต่างกันกับคนจนดอก แต่ว่าคำว่าสุข คำว่าทุกข์นี่ อยู่ที่การวางจิตเด้ ทุกข์ภายนอกแค่เรื่องร่างกาย เรื่องบ่มีนั่นบ่มีนี่ซื่อๆ นี่คือ ซึ่งแค่ว่ามันบ่ได้ทุกข์จริงดอก แต่ทุกข์ภายในต่างหาก คือความปรารถนา คือความอยากได้นี่เอง เป็นทุกข์แท้ แล้วก็จะต้องทุกข์ต่อไปในอนาคตอีก ถ้าแม่นบ่เข้าไปวางจิตเป็นกลางเป็น แล้วก็บ่หาหนทางให้จิตใจของเจ้าของมีทางออก ออกไปจากไสล่ะ ออกไปจากวัฏสงสาร ออกไปจากความเวียนวนเวียนว่าย เพราะเชื่อความคิดที่หมุนไปเวียนมา แล้วก็เลยเมื่อเชื่อความคิดตัวเอง เชื่อความเห็นตัวเอง เวียนเกิดเวียนตายอยู่เพราะส่ำนี้ เปลี่ยนรูปเปลี่ยนร่างตามกรรมที่กระทำไว้เด้ เขาเรียกว่าวัฏสังขารนั่นแหละ เอามาบวกมารวมกันเลยวัฏสงสาร วัฏสังขาร ความคิดทั้งหลายหมุนเวียนเปลี่ยน ความคิดทั้งหลายเนี่ยหมุนวนไปหาเรื่องเดิมๆ เรื่องรูป เรื่องรส เรื่องกลิ่น เรื่องเสียง สัมผัส อารมณ์ ความรู้สึกพอใจ รักใคร่ยินดี นี่หมุนวนในความคิดนี่ ร่างกายก็หาแล้วบัดนี้ เห็นบ่ พอคิดหาแล้ว สรุปเอาตามอารมณ์แล้ว พอใจแบบนี้ก็แสวงหา ถ้าแสวงได้มามั่ง บ่ได้มามั่ง คนที่ได้มาก็ย่อมรักษาหวงแหน เห็นบ่ รักษาได้หวงแหน ก็เป็นทุกข์ในสิ่งที่มีอีก บุคคลที่ยังไม่ได้มาเด้ ก็เป็นทุกข์เพราะยังไม่ได้อีก กับสิ่งที่ยังไม่มีอีก เนี่ยมันมีแต่ทุกข์กับทุกข์เด้ อันนี้เนาะ แต่คนเฮาบ่จักทุกข์ มีแต่ว่ามันเป็นนำอีนั่น นำบักนั่น ผู้นั้นผู้นี้เฮ็ดบ่ให้กูได้ มันเด้ จั่งซั้นแหละ เฮามีรถ เฮาจอดไว้ที่ตาเฮาบ่เห็น เฮาก็ห่วงเด้ ทุกข์บ่ หรือว่าเข้าใจว่าทุกข์ตินั่น ซื้อรถมาใหม่ๆ จอดไว้ไสก็บ่ดีใจ คิดไปย้านเขาขูดสี ย้านเขาลัก เนาะ ย้านเขาซน คิดนำมัน ขนาดตาเห็นจอดไว้อยู่ โดยบ่มีรถอันอื่นผ่านอยู่นี่ ก็ยังห่วงมันเด้ ตากแดดโพด นั่นนี่โพด ตากฝนโพด ไปเด้ นั่นแหละทุกข์ แปลว่าจั่งซั้นแหละ แปลว่ากังวลและเร่าร้อนกระวนกระวาย คิด ทุกข์เพราะความคิด นั่นแหละจั่งว่าแต่ละคนเดี๋ยวนี้ เฮามาเทียบเปรียบในสมัยพุทธกาล ว่าแม่พระสารีบุตรนี่ก็มีสมบัติตั้ง 80 โกฏิ แม่นบ่ บ่ว่าลูกชาย บ่ว่าลูกสาว ลูกชายสาม ลูกสาวสี่ ออกบวชเบิด บรรลุอรหันต์เบิด แม่นบ่ล่ะ ลูกชายผู้สุดท้ายเรวตะ สามเณรเรวตะนี่ก็ออกไป จั่งซั้นแหละ เหลือหลานอยู่ผู้เดียว พอได้เบิ่งยาย หลานชื่อว่าไงล่ะ นันทะหรือหยังนี่แหละ นั่นแหละ พระสารีบุตรเป็นชายใหญ่หมู่ นั่นแหละ มีลูกชายอยู่สาม บวชเบิดนั่นแหละ จื่อบ่ได้ ผู้กลางชื่อว่าไงล่ะ จื่อบ่ได้ แล้วก็ลูกสาวสี่ ลูกชายสาม บวชบรรลุอรหันต์เบิด บ่มีผู้ใดต้องการทรัพย์สมบัติอันนั้นเลย พระเจ้าเห็นโทษแห่งความมี สุดท้ายแม้กระทั่งว่าหลานนั่นน่ะ สินำเอากระดูกของพระสารีบุตรนั่น มาถวายกระดูกบาตรผ้า มาถวายคืนพระพุทธเจ้า แม่นบ่ สุดท้ายแล้วผู้นั้นก็บวชเด้ บรรลุอีก แล้วทรัพย์สมบัติเหล่านั้นไปไส ไผครอง เนี่ย มันก็อยู่คงโลกเหมือนเดิม คนใช้หรือพวกข้าทาสบริวาร เขาก็ใช้ของเขาไป แน่ แล้วจั่งว่าถ้าเฮาเทียบเบิ่ง ทรัพย์สมบัติเหล่านั้นก็อยู่ข้างโลกคือเก่าเด้ล่ะเนาะ แต่ว่าคนตาย เหมือนกันกับพระโมคคัลลาบัดนี้ พระโมคคัลลาลูกชายเดียวส่ำแหมบัดนี้เนาะ เขาเจ้าเป็นเสี่ยวกันเด้ พระโมคคัลลา พระสารีบุตร โกริตะคือพระโมคคัลลา นั่นแหละ อุปติสสะก็คือพระสารีบุตร นั่นแหละ ทั้งสองพระองค์นี่ พุทธเจ้าเอิ้นชื่อนามแม่ให้ เรียกว่าล่ะ สารีบุตรก็ลูกนางสาลีนะ เอิ้นสารีบุตร สารีบุตร โมคคัลลาก็ลูกนางโมคคัลลี ก็เลยเอิ้นโมคคัลลา นั่นแหละ นางโมคคัลลี พราหมณี ซั่น ลูกชายเดียวส่ำตั๊วอันนี้ จั่งซั่นแหล้ว แล้วทรัพย์สมบัติเหล่านั้นไผรับล่ะ ก็ข้างโลก เป็นของโลกคือเก่า ผู้ใดอยู่แถวนั้นก็เก็บไป พระสารีบุตรนี่ตายก่อนแม่ เห็นบ่ล่ะ แม่เพิ่นอายุ 120 ปีไหม พระสารีบุตรสิอยู่ได้วาง 100 เด้อล่ะบาดนี้ 90 ประมาณนั้น จั่งซั่นแหละ สมบัติเหล่านั้นไปไส นั่นแหละ แต่เฮาลองนำมาพิจารณาใคร่ครวญเอา แล้วแต่สติปัญญาไผมันสิแจกแจงเองในตัวผู้นั้นเด้ เขาเจ้าก็มีปานนั้น เขาเจ้าก็ยังตายถิ่มอยู่เนาะ ทรัพย์สมบัติเงินทองทั้งหลาย 80 โกฏิจักไปไส ก็ผู้อยู่ตัวเอาไปกิน กินไปตายเนาะ จั่งซั่นแหล้ว บัดนี้มาเปรียบเทียบอีกอันหนึ่ง นางภัททกาปิลานีกับพระกัสสปะ บอก ปิภริมาณพ นั่นแหละ จั่งซั่นแหละ พ่อแม่รวยผู้ละ 80 โกฏิเหมือนกัน แล้วเอาสองคนมารวมกันเป็น 160 โกฏิ แม่นบ่ แต่ละฝ่ายมีแต่สมบัติมหาศาลทั้งนั้นเลย สุดท้ายแล้วก็มาระลึกนึกถึงทำมาหากินนั่นแหละ พระปิภริมาณพนี่ ออกไปตรวจงานกลางทุ่งนา บ่ว่าสิเป็นไร่อ้อย บ่ว่าเป็นทุ่งนา บ่ว่าสิเป็นอิหยังกะ ในข้าทาสบริวารของเพิ่นเอง ก็ไปเห็นนกกินปลามั่ง ก็ไปเห็นนกกินหนอนมั่ง ก็ไปเห็นต่างๆ ที่ลำบาก เห็นเขาไถนา ก่อนสิไถหรือพีดไปตัดไส้เดือนนะ ขาดเป็นท่อน เป็นท่อน เป็นท่อน ก็เก็บไว้ในใจ แล้วก็ไปเห็นนกกินเอาปลานำนาเจ้าของมั่ง ไปเห็นงูกินปลามั่ง ไปเห็นหลายๆ อย่างที่นกกำลังไล่จิกกินตั๊กแตนหรือหนอนมั่ง สุดท้ายถามพวกหมู่ข้าทาสบริวาร พวกนก พวกงู พวกเหล่านี้เนี่ย เขาเป็นบาปอยู่บ่ เป็น แต่ว่าบาปนี่เป็นของไผ บ่แม่นเด้ บาปนี่เป็นของท่าน กึกเข้ามาเลย เห็นบ่ พวกไถนาเขาเป็นบาป บ่แล้ว เขาบ่บาปเลย ท่านนี่เป็นผู้สั่งเขาไถ จั่งไถนะ จั่งซั่นแหละ แม่นางภัททกาปิลานีก็เหมือนกัน ออกไปเบิ่งไร่ฝ้าย เบิ่งเขาไร่ เบิ่งฝ้าย เบิ่งเขาปลูกหม่อนเลี้ยงไหมแหม ไปเบิ่งเขาเอาใบหม่อนมาซอยแล้วก็โรย โรย โรยให้ตัวหนอนน่ะ ตัวหม่อนน่ะ กินแม่นบ่ล่ะ แล้วก็ไปเบิ่งเขาสาวหลอกเลยบัดนี้ สาวหลอกไหมนั่นน่ะ มันก็มีตัวดักแด้ออกมาตัวบัดนี้ เพิ่นก็ไปหยิบกิน ตะกี้เพิ่นบ่ทันได้เคยเห็นเด้ ว่าวิธีการเกิดเป็นไหมขึ้นมาเกิดแบบใด เขาเจ้ารวย เขาเจ้าบ่ได้ทุกข์ยากลำบากเด้ ไปเห็นแล้ว ใบหม่อนนี่เอาไปไส ก็เอาไปเลี้ยงตัวหนอนนั่น ตัวหนอนนั่นสิไปไส แล้วมันก็สิใหญ่ขึ้นมา แล้วมันก็สิเข้าฟักหลอก เข้าฟักหลอกแล้วเฮ็ดจั่งใด ก็สิเอาไปต้ม เอ้า แล้วสัตว์ที่อยู่ในหั่นเด้ มันก็ตายแล้ว เกิดกลายเป็นอาหารเป็นดักแด้ ตกใจเด้ แล้วมันตายในหลอกหั่นบ่ ตายในหั่น ฝักดอก เอ้า แล้วพวกเจ้าบ่ย้านบาปบ่ พวกผู้ข้าบ่บาปแล้ว พระทรัพย์สมบัติต่างๆ เป็นของท่าน ท่านเป็นผู้สั่งได้จึงเฮ็ดได้ ตกใจเหมือนกัน ก็เลยเห็นโทษของความมีอันนี้แหละ เนี่ย คนบารมีเต็มมันเป็นจั่งซั้นเด้ สุดท้ายก็มาคุยกันล่ะ ผัวกับเมียนี่ ตั้งแต่เริ่มต้นเดิมที เฮาก็บ่ได้อยากเอากันเด้ล่ะ แม้นว่าปิปผลิมาณพในสมัยนั้นก็ เพิ่นก็บ่อยากได้เมียอยู่แล้วเนาะ แต่เพิ่นแกล้งพ่อแกล้งแม่เพิ่นซื่อๆ ดอกว่า ให้ไปปั้นรูปทองคำขึ้นมาซั่นหนึ่ง ถ้าผู้ใดงามส่ำนี้จั่งสิเอา มันมีอีหลีติบาดนี้ นำเอารูปปั้นทองคำนั้นออกตระเวนหา ผู้ใดรูปร่างหน้าตาลักษณะนี้เหมือนทุกสิ่งทุกอย่างจึงจะเอา ขนาดนั้นเด้ เพิ่นบ่อยากได้ เพิ่นเห็นโทษเห็นทุกข์ต่างๆ ในการครองเรือนนั่นแหละ เพิ่นเห็นมาแต่เก่าเพิ่นแล้ว หลายภพชาติเด้ เพิ่นบ่ค่อยได้มีเรื่องจั่งซี้นะ มีเรื่องเอาผัวเอาเมียมีลูกนี่บ่มี บางชาติก็สิเป็นเกิดเป็นอันพ่อแม่ของสุวรรณสามเป็นฤาษีน่ะ เห็นบ่ล่ะ ส่วนมากก็บำเพ็ญไปทางฤาษีเยอะ มักอยู่ป่าเด้ พวกนี้ นางภัททกาก็เหมือนกัน บำเพ็ญเป็นฤาษีเหมือนกัน ฤาษีนี แต่ว่า นั่นแหละ ถึงว่าเขาเจ้า ถ้าบารมีมันเต็มแล้ว มันก็เป็นของมันเองโดยง่าย โดยสะดวก มันเห็นโทษ เห็นโทษแล้วก็เห็นความจริงของความอยาก แล้วก็เห็นโทษ และเห็นความจริงของสิ่งที่มีว่าเสื่อมสลายแน่นอน เห็นโทษของการเข้าไปยึด แล้วก็เห็นสิ่งทั้งหลายทั้งปวงแตกดับ พระเจ้าเลยมีอุปนิสัยแบบนั้น ก็เลยออกบวชง่ายๆ โดยบ่ได้เสียดายอะไรในทรัพย์สินเงินทองเลย รวย แล้วทรัพย์สินเขาเจ้าไปใส่หรอ แบ่งให้พวกนั้นเลย เอาพวกเจ้าไปจัดการเอาเองเด้อ ทรัพย์สมบัติ บ่ว่าสิเป็นเรือกสวนไร่นา บ่ว่าสิเป็นแพะเป็นแกะโคกระบือต่างๆ บ่ว่าสิเป็นเครื่องมือทำมาหากิน สารพัด แบ่งกันเลย เพิ่นบ่สนเลย นี่แหละ ทั้งสองผัวเมียนี่แหละ เอา พวกเจ้าเอาเลย อยากได้หยังแบ่งกันเอง หนีออกบวช จั่งซั้นล่ะ ไปซื้อผ้ากาสาวพัสตร์ ผ้าย้อมฝาดมา จากร้านค้าตลาด แล้วก็ซื้อบาตรอันหนึ่ง โกนหัวแล้วก็ย่างนำก้นกันนั่นแหละ ย่างไปนำกันเรื่อยๆ คิดไปคิดมา เอา คนก็สิตำหนินินทาตั๊ว ขนาดบวชแล้วยังมานำกันอยู่ นั่นแหละ ก็เลยตัดสินใจไปฮอดทางสองแพร่ง ถึงนั่นหยุดกึก อ่ะ ให้เลือกเอา ท่านจะไปซ้ายหรือไปขวา นั่น ผู้ผัวก็เลยไปขวา ผู้เมียก็เลยไปซ้าย จั่งซี้ละ ก็ขาดกันตั้งมื้อนั้นเลย ก็บ่ได้มีอะไรหยังกันอีกเลย นั่นแหละ ผู้ใดเห็นโทษแห่งราคะ ผู้นั้นก็ หรือแม้นว่าผู้ใดถอยตัวออกมาจากกามราคะได้ ผู้นั้นก็พ้นละ บ่มีความอยากในรสชาติแห่งผัวแห่งเมียนี่แหละ จบละ ชาตินั้น เข้าใจบ่ล่ะ เข้าสู่ความเป็นบุคคลผู้ไม่กลับมาเกิดยังโลกนี้อีก เป็นผู้เห็นโทษ แล้วก็เป็นผู้ถอนความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัสต่างๆ ได้แล้ว อารมณ์ความยินดีพอใจ ในกำหนัดในอารมณ์นั้นบ่มีแล้ว ก็เลยบ่ได้กลับมาเกิดอีก นั่นแหละ พวกเฮาที่ทุกข์กะทุกข์ มันบ่ได้เสี่ยวเพิ่นซ้ำเนาะ ทุกข์ยากลำบากคือหยังนี่ แทนที่สิเห็นความจริง ความจริงหยังล่ะ ความจริงที่ทุกข์ยากลำบากนั่นแหละ ความจริง คนรวยๆ ขนาดนั้น เขาเจ้าก็ยังทิ้งทรัพย์สมบัติเยอะแยะมากมายออกมาได้ แล้วพวกเฮาเด้ เฮาถิ่มบ่ได้บ่ เนาะ นั่นแหละ จั่งว่าให้เห็นโทษต่างๆ ในความอยากได้ดีมีเป็น แล้วก็นำมาพิจารณาเบิ่งดีๆ โลด นั่นเขาสิสมหวัง ประสบความสำเร็จในชีวิต ในการธุรกิจการงาน ยศถาบรรดาศักดิ์และตำแหน่ง สุดท้ายก็ไปตายนั่นแหละ แต่ว่าในระหว่างที่มีชีวิตอยู่ หรือมีอำนาจอยู่ในยศถาบรรดาศักดิ์และตำแหน่งนั้นน่ะ อาจจะทำบาปอย่างเลวร้ายกว่าเฮาอีก คนมีอำนาจ คนเรียนสูงเด้จั่งโกงได้หลาย แม่นบ่ซั่น มียศถาบรรดาศักดิ์สูงๆ ตำแหน่งสูงๆ แล้วก็เรียนสูงๆ แล้วจั่งได้ไปเป็น แล้วจึงบอกว่า พวกเฮานั่น มันก็แค่เกิดมาหากินซ้ำตาย ทรัพย์สมบัติมากมายน่ะ ถ้ามันมีมาแล้ว ก็แบ่งปันแหน่ บ่แม่นว่าเอาไว้เป็นฐานสร้างบาปของตนเอง ให้มันเป็นฐานสร้างบุญแหน่เนาะ รู้จักแบ่งปันและช่วยเหลือบุคคลผู้อื่นโดยไม่หวังสิ่งใดตอบแทนมั่ง บ่แม่นยิ่งมีมากเท่าไหร่ ยิ่งอยากได้ยิ่งกว่านั้นขึ้นไปอีกนี่นะ มันจะเป็นซั่นล่ะเนาะ ก็เลยใช้เงินไปในทางที่ชั่ว ไปในทางที่รังแกข่มเหงและเบียดเบียนผู้อื่น ใช้เงินไปในทางที่ มึงขวางธุรกิจกู ไปฆ่ามัน ไปทำลายมันโดยวิธีการใดๆ ทั้งสิ้น โดยวิธีการต่างๆ สารพัดที่จะทำลาย เลยเกิดกลายเป็นสร้างบาปใส่กับหัวใจของเอง มันบ่ได้สูญหายเด้ บาปกับบุญมันคนละกระเป๋ากัน บาปกับบุญมันคนละอารมณ์กันอยู่เด้ เมื่ออารมณ์บาปเกิดขึ้นแล้ว บ่แม่นมันสิลบไปเด้บัดนี้ อารมณ์ดีก็มี อารมณ์บ่ดีก็มี เพราะว่ามันยึด มันก็เลยเหมือนกับเฮาสะสม อันนี้ตัวบาปก็ถิ่มลงไปในหลุมอันนั้นแหละ ในใจเฮานี่แหละ อันนี้ตัวบุญ สบายใจ เป็นบุญ อ้าว ก็ถิ่มลงไปคือเก่า แต่ว่ามันถิ่มบาปหลายกว่าเด้เนาะ ไอ้ตัวเป็นบุญนี่มันจะหายาก พวกเฮาถ้ามาได้พบได้พ้อได้เห็นได้ประสบแล้ว นำวิธีการที่จะทำให้ตัวเองพ้นออกจากทุกข์ พ้นออกจากการเวียนว่ายตายเกิด พ้นออกจากความคิด พ้นออกจากความเห็นแห่งตนเองได้ ก็คือลมหายใจนี่ มีวิธีนี้เนี่ยง่ายสุดแล้ว มีวิธีเดียวนี่นะที่ไม่ต้องไปอาศัยบุคคลผู้อื่น เพียงแค่ได้ยินได้ฟังแล้วทำความเข้าใจ เมื่อทำความเข้าใจตกลงปลงใจดีแล้ว เกิดศรัทธาตั้งมั่นในตนเองอยู่แล้ว ก็ฝึกหัด พยายามเพียรพยายามไปในตนเอง มีความเชื่อมั่นและมีศรัทธาแล้ว แล้วก็มีปัญญาในการสรุปลงตามความเห็นได้แล้วว่า แน่นอนต้องเป็นวิธีนี้ และทุกข์ก็เห็นแล้ว แต่เหลือแต่ปัจจุบันว่าจะออกจากทุกข์ได้จั่งใด ก็เหลือตั้งแต่ความเพียรพยายามตรงนั้นล่ะ นั่นแหละ ศรัทธา ปัญญา ความเพียร ทุกคนมีเสมอกัน อยู่ที่ว่าใครจะทำมาก ใครทำน้อย ผู้ใดทำมาก ก็หนทางก็ใกล้เข้ามา ใครทำน้อยก็ยังห่างอยู่ นั่นแหละ จึงว่าอย่าหนีความสามารถของตน เพราะคนทุกคนมีความสามารถเสมอกัน ไม่ว่ายากจนหรือร่ำรวย ถ้าเข้าสู่พระธรรมวินัยแล้ว ย่อมเป็นหนึ่งเสมอกัน ขึ้นอยู่กับความขยัน ความเพียร ความพยายาม ความอด ความทน ความที่ก้าวไปไม่ถอย ก้าวไปไม่หยุด นั่นแหละ จึงบอกว่าแต่ละคนเด้อ พวกเฮานี่ผิดพลาดอยู่สองทาง ไม่เริ่มที่จะก้าวไป ไม่เริ่มต้นที่จะก้าว แล้วก็ก้าวไปไม่สุดทาง เลิกล้างระหว่างกลางทาง นั่นแหละ แต่ว่าบุคคลผู้มีความพยายามก้าวไปเรื่อยๆ ก้าวไปจนถึงสุดทาง ถึงแน่นอน จักว่าล่ะ บ่เลิก บ่ล้า บ่ถอย เอามันอยู่จั่งซั้น สิรู้หยังบ่รู้หยัง เห็นหยังบ่เห็นหยังก็ซ่าง เอามันอยู่จั่งซั้น เดินจงกรมอยู่เช่นนั้น นั่งสมาธิอยู่เช่นนั้น อ่านธรรมะศึกษาอยู่เช่นนั้น ยืนเดินนั่งนอน ไม่หนีห่างออกจากกายแห่งตนนะ มันก็พ้นนั่นตั๊ว เห็นบ่ อันนี้ โอ้ย คิดเอาแต่ผลมัน แล้วก็ท้อถอย อ่อนแอ ท้อแท้ แล้วโอ้ยนั่น โอ้ยนี่ เห็นบ่ล่ะ มันก็เลยอยากเลิก เลิกแล้วก็กลับไปสู่ความเลวร้ายคือเก่า นั่นแหละ อย่าสูญเสียความสามารถของตน ทุกคนมีความสามารถเสมอกัน ให้กำลังใจแต่ละคน บัดนี้บางคนก็ท้อถอยในว่าเจ้าของเป็นคนยากคนจน ยังฆ่าสัตว์เลี้ยงชีพอยู่ ก็อย่าไปคิดมากมันดอก ตอนมันบ่ได้ฆ่าอยู่เบิดมื้อเบิดคืนเท่าค่ำดอกเนาะ มันบ่ได้ฆ่าอยู่ตลอดทุกวินาทีดอกนา มันสิบ่นอนหลับเป็นบ่คน เนาะ จึงบอกว่า ช่วงขณะใดเวลาใด ที่เราเลิกคิดถึง เลิกคิดถึงการฆ่า เลิกคิดถึงการหา หรือเลิกทำมาหากินแล้ว ในตอนมื้อนั้น เปรียบเทียบแล้วคือเฮา มันนอนแล้วเด้ ตอนนี้มันนอนแล้วเด้นี่ เห็นบ่ล่ะ เทียบให้เข้าใจง่ายว่า ตอนนี้กูนอน แล้วก็วางความคิดในการหาซะ วางความคิด แล้วก็แย่งมันมามั่ง กระชากลากจูงมันมามั่ง โดยการนอนฟังธรรมก็ได้ มันก็ค่อยๆ เริ่มไปจั่งซี้ล่ะ นอนฟังเพิ่นเทศน์ ฟังไปฟังมาก็เทียบไปเทียบมา เดี๋ยวมันก็ค่อยเคลิ้มไป นั่นแหละ เวลาใดขณะใดครู่ใดที่จิตของเรา ความคิดของเราไม่ไปทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน เวลานั้นแหละมันเป็นศีลขึ้นมาเองแล้ว ไม่จำเป็นต้องขอ บ่หาแต่ขอ บ่ต้อง แม่นบ่ฮู้จักโตมันก็เป็นของมันเองอยู่แล้ว บ่ฮู้จักเลยคำว่าศีลจักแม่นหยัง เป็นจักโตบ่ก็บ่ฮู้ก็ซ่าง แต่ว่ามันก็เป็นของมัน เป็นด้วยความบริสุทธิ์ด้วยซ้ำ เพราะไม่มีความคิดเบียดเบียนทำร้าย ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ เนี่ย นั่นแหละมันเป็นของมันขึ้นมาแล้ว เพียงแต่เฮาบ่รู้ เฮาสิใช้ศีลนี่หนุนเกื้อหนุนสิ่งใด แต่ว่าถ้าเฮาได้ฟังธรรมมาแล้ว เฮาฮู้บาดนี้ ศีลนี่เป็นฐาน เป็นที่ตั้ง เป็นกองหนุน เป็นกำลังเพื่อให้เกิดสมาธิ สมาธิเฮ็ดให้เป็นคนมีสติระลึกผิดชอบชั่วดีผิดถูกควรหรือไม่ควร สมาธิก็เป็นกำลังเพิ่มเข้าไปให้สู่ความรู้แจ้งเห็นจริงตามความจริงคือปัญญานั่นเอง นั่นแล้วฟังไปเรื่อยๆ แล้วสิเข้าใจเองดอก ศีลหนุนส่งให้สมาธิตั้งมั่น เพราะไม่มีความกังวล ไม่มีความกังวลในการไปปล้นไปจี้ไปฆ่าไปลักไปโกหก หยังก็แล้วแต่ที่เว้าไปเนี่ย ไปในทางที่ทำให้ตัวเองเร่าร้อนกระวนกระวาย นั่นแหละจั่งว่า พวกเจ้าคนฟังธรรมนี่มีโอกาสเด้อ คนฟังธรรมนี่มีโอกาสพลิกเอานิดเดียวมันก็ได้เด้ สมัยตะกี้ถ้าเว้าก็บรรลุเอาง่ายๆ เพราะว่าการได้ฟังนั่นแหละ บ่ว่าแต่สมัยตะกี้ล่ะ สมัยเดี๋ยวนี้ก็ได้เนี่ย ฟังแม้กระทั่งเพียงแค่ว่ากัณฑ์เดียวเพิ่นเทศน์ในมื้อเดียว ชั่วโมงเดียวนั่น เกิดความสลดสังเวชสะอึกสะอื้นน้ำตาไหลมาเด้ นั่นแหละเอิ้นว่าดวงตาเห็นธรรม เห็นความจริงนั่นแหละคือว่าเห็นธรรม บ่แม่นบรรลุอิหยังไปเลยเด้ บรรลุก็บรรลุไปเถอะ ผู้บรรลุก็บรรลุไป ผู้เห็นทาง เห็นความจริง แล้วก็เห็นวิธีแนวทางออกจากการเวียนว่ายตายเกิด นั่นแหละเอิ้นว่าดวงตาเห็นธรรม ฟังธรรมไป มันไปกึกสะดุดกับความจริงที่ตัวเองเป็น ไห้ขึ้นมาเลย สะอึก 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 แล้วบัดนี้จิตใจตัวนั้น ความรู้สึกนั้น มันสิดิ้นรนหาทางออกเด้ แล้วมันสิฟังไปเรื่อย ฟังไปเรื่อย ฟังไปเรื่อย จนเกิดความเคยชิน เสพคบกับธรรมนั่นน่ะ มีแต่เจริญกับเจริญไปในทางที่ไม่เสื่อม เสพคบกับธรรม ไปในทางที่ทำให้ตนเองพ้นทุกข์ นั่นแหละเพิ่นจึงเอิ้นว่าพึ่งธรรม พึ่งธรรม พึ่งตน พึ่งตน พึ่งธรรม บัดนี้ จากการได้ยินได้ฟัง นั่นแหละ เพิ่นก็เทศน์อยู่ตลอดนั่นแหละ เฮาเว้าอยู่เดี๋ยวนี้ ภาษาเกิดมาหากินซ้ำตายหนึ่งดอกเด้อ ไผก็ดี จะไปทะเยอทะยานอยาก จนถึงว่าได้ฆ่ากันเถาะ จนถึงว่าได้ปล้นได้จี้ ได้บังคับข่มขืน จนถึงว่าได้ทำลายตัวเอง โดยการดื่มเหล้าเมายาให้เป็นคนเสียสติเถาะนะ มันบ่มีอิหยังมากดอกชีวิตนี้ ไผก็ซ่าง รวยมันก็หากินไปตายเหมือนเดิม จนก็หากินไปตายนั่นแหละ แล้วก็ให้สำนึกคิดเข้ามาว่า ทุกคนก็แค่หากินซ้ำตาย แต่ว่าเฮาเฮ็ดใช้ชีวิต ใช้ชีวิตยังไง จึงจะไม่ทำให้ตัวเองเดือดร้อน ก็ใช้ชีวิตโดยการไม่ไปเบียดเบียนทำร้ายผู้อื่น ให้เสียชีวิตและทรัพย์สินเหมือนกัน ตอนแรกเฮาอาจจะยากจน ถ้าบ่หาปูหาปลากิน ก็จักสิกินหยัง ก็จำเป็นต้องหา ก็ต้องเฮ็ดไปนั่นแหละ เห็นบ่ล่ะ แต่ว่าอย่าไปเบียดเบียนคนเหมือนกัน คนมันเสมอกันเด้ มันฆ่ากันได้เลยเด้ บ่แม่นได้ว่าคนขอทานจะฆ่าเศรษฐีไม่ได้นะ ฆ่าได้คือเก่า นั่นแหละ จึงบอกว่าเฮาไม่ไปเบียดเบียนทำร้ายผู้อื่นซะ หมายถึงคนคือกัน แต่ว่าการหาอยู่หากิน กินเป็ด กินไก่ กินปู กินปลา ก็กินไป กินหนู กินนก ก็กินไป กินปู กินหยังก็กินไป เห็นบ่ สะก่อน นั่นคืออาหารทางกาย อาหารทางใจเด้ ธรรมะ ให้อาหารทางใจแหน่ อาหารใจคือธรรมะ อาหารใจถ้าฝึกหัดไปแล้วก็อาหารใจคือปีติ เป็นหยังหลวงพ่อคือเน้นย้ำ เกี่ยวกันกับให้ทุกคนทรงฌานเจริญฌาน โดยเอาความรู้สึกของตัวเองไว้ในกาย ความรู้สึกที่มีความรู้สึกนิ่มๆ หน่วงๆ ได้หน้าผากมั่ง ความรู้สึกหน้าผากมั่ง ความรู้สึกบนหนังศีรษะมั่ง ความรู้สึกหน้าอกมั่ง จั่งว่า ชาพะคุโร ภิกขุ ปราโมทย์ บุคคลใดกระทำให้ปีติเกิดขึ้น โดยใช้เกิดความรู้สึกอยู่ในกายนี้ได้ ข้ามนิวรณ์ไปแล้ว ปัสสัทธิ จิตมันผ่อนคลาย คือไม่คิดถึงความอยากได้ อยากดี อยากมี อยากเป็น มันสงบ สงบในเบื้องต้นแล้ว ปีติเกิดขึ้น ปีติเกิดขึ้น เกิดความเป็นปราโมทย์ ปราโมทย์อิ่มเอิบเบิกบานอยู่ในนี่ เฮารักษาความอิ่มเอิบเบิกบานอยู่ในนี่ตลอด ฟังธรรมก็สิรื่นเริงบันเทิงไปตลอด แม้นบุคคลผู้จะกล่าวตู่ใส่ร้ายก็ช่าง มันจะบ่นำเข้ามา เกิดความอิ่มเอิบเบิกบานอยู่ตลอด และมันสิเก็บเอาเฉพาะสิ่งดีๆ สิ่งที่ทำให้ตัวเองสงบ จั่งบ่ล่ะ จั่งบอกว่าตัวนี้เฮาเพียงแค่รักษาความปีติปราโมทย์เอาไว้ อิ่มเอิบเบิกบานเอาไว้จั่งซี้ ซึ่งพระพุทธเจ้าก็สอนไว้อยู่ในโอวาทปาติโมกข์ ซึ่งเป็นคำสั่งสอนของพระพุทธเจ้าทุกพระองค์พร้อมแหม แล้วก็อ่านเบิ่งติ ขันตีปรมังตโปติติกขา นี่ ความอดทนเป็นตบะ เป็นเครื่องข่มอารมณ์ของตัวเองได้อย่างยิ่ง ในการเข้าสู่ความสงบสุขและสันติ คือนิพพาน นั่น ขันตีปรมังตโปติติกขา นิพพานังปรมังวัฏันติ นี่มัน วัฏัญญูเนี่ย วันนี้ก็สัพพปาปัสสะ อาคนังกุลสุปสัมปทา สัจจิตะปริตตปนัง เอตังพุทธนาสาสนัง และจะอนุปวาโท อนุปคาโต ปาติโมกเขจะ สังวโร มัตตัญญุตาจะ ภัตตสมิง ปันตัญจะ สยนาสนัง อธิจิเตจะ อาโยโก เอตังพุทธานาสาสนัง นี่คือคำสั่งสอนของพระเจ้าทุกพระองค์ เอาละ เอาละ ก็อ่านต่อไปบัดนี้ อ่านไป เมื่อจิตสงัดจากอกุศล เห็นบ่ เมื่อจิตสงัดจากอกุศล คือไม่คิดไปถึงสิ่งที่มันเป็นอกุศล คิดถึงแล้วเร่าร้อนกระวนกระวาย ก็เข้าสู่ความสงบ ก็เข้าสู่ความปัสสัทธิ จิตนั้นผ่อนคลาย นั่นว่า เมื่อมันผ่อนคลายแล้ว อวิตกัง อวิจารัง วิเวกจัง ปีติ สุขัง ปรมัง ฌานัง อุปสัมปชา วิหารติ นี่คำสั่งสอนเพิ่น เฮาบ่ไปคิดถึงเรื่องใดที่มันเดือดร้อนกระวนกระวายในใจเจ้าของเอง มันก็สงบลงมาเองของมัน สงบแล้วปัสสัทธิมันก็ผ่อนคลาย ละอกุศล เห็นบ่ วิเวกจัง ปีติ สุขัง มัน แล้วเลยแต่ความวิเวก วิเวกนี่หมายถึงบ่ไปคิดถึงเรื่องที่วุ่นวายนั่นเอง จิตวิเวกนะ จิตวิเวก อวิตกัง นะ ไม่มีวิตก อวิจารัง บ่วิ วิจารไปในทางอกุศล อันความหมายนี่ แต่อวิตกัง อวิจารัง วิเวกจัง ปีติ สุขัง จิตเกิดความสงบ เกิดความวิเวก สุขัง ปรมัง ฌานัง อุปสัมปชา วิหารติ เป็นผู้เพ่งอยู่ เป็นผู้ตั้งอยู่ อยู่ในอารมณ์ที่เป็นหนึ่ง ปีติย่อมเกิดขึ้น นั่นแหละเป็นวิหารธรรมอย่างหนึ่งของเธอ เห็นบ่ซั่น จั่งซั่น วิเวกจัง ปีติ สุขัง ปรมัง ฌานัง อุปสัมปชา วิหารติ บัดนี้ ปีติยา จะ วิราคา อุเบกขาโก เมื่อขั้นที่หนึ่งผ่านไปแล้วเนี่ย ขั้นที่สอง ปีติปราโมทย์ย่อมเกิดขึ้น เนี่ย ก็เป็นจิตก็ได้รับความวิเวก ปัสสัทธิผ่อนคลายลงไปแล้ว ก็เกิดเป็นสุข ก็เกิดเป็นสมาธิ เป็นจิตตั้งมั่นดีแล้ว มีเฉพาะปีติเป็นเอกัคคตาจิต เอกัคคตารมณ์ นั่นแหละคือวิหารธรรมอย่างหนึ่งของท่าน นั่นแล้ว บัดนี้ก็สุขจะปหานา ทุกขสจะปหานา ปุพเพวโสมนัสสโทมนัสสานัง สุขทุกข์หายไป โสมนัสโทมนัส โสมนัสก็คือความดีใจก็หายไปไม่มีแล้ว ไม่ก่อเกิดขึ้นแล้ว โทมนัสคือความเสียใจ อันเกิดจากความคับแค้นใจไม่มีแล้ว เนี่ย มันก็เป็นฌานที่สามของมันเอง นั่นก็เป็นเครื่องอยู่อย่างหนึ่ง เป็นวิหารธรรม เป็นวิหารตินั่นแหละ ของอย่างหนึ่งของท่าน บัดนี้จิตเข้าสู่ความว่างอีกอย่างหนึ่งบัดนี้ ความรู้สึกทางกายก็หายไป แต่ว่าความคิดใดๆ ก็หายไป เป็นผู้มีสติรู้อยู่เพียงหนึ่ง นั่นก็เป็นวิหารธรรมอย่างหนึ่งของท่าน แล้วเอิ้นฌานสี่ เดี๋ยวนี้ อยู่กับความว่าง อยู่กับความว่าง อยู่กับความว่ารู้ว่าว่างนั่นเอง นั่นแหละ ถ้าเฮาทำปีติให้เกิดขึ้น แบบลักษณะนี้ หนึ่ง สอง สาม สี่ มั่ง เวลามันถอยออกมาบัดนี้ เมื่อจะใคร่ครวญและพิจารณาเรื่องใดเรื่องหนึ่ง มีกำลัง คำว่ากำลังนี่มันพิจารณาได้นาน ได้ใคร่ครวญ ได้อย่างใจเย็น ได้อย่างแยบคายพร้อม น้อมเข้ามา เรียกว่าโยนิโสมนสิการ โยนิโสมนะ น้อมเข้ามาพิจารณาภายใน ภายในของตน มนะคือใจ มนสิการะนี่ อย่างแยบคาย บ่ว่าจะพิจารณาเรื่องอสุภะ อสุภัง เรื่องร่างกายตายเป็นผีนั่นแหละ อสุภะก็ดี อสุภังเปื่อยเน่านั่นแหละ บ่ว่าสิพิจารณาเรื่องธาตุสี่ขันธ์ห้า บ่ว่าสิพิจารณาเรื่องอนิจจังทุกขังอนัตตา ตั้งมั่น มันได้นาน มันคิดได้นาน คิดใคร่ครวญอยู่ในใจได้นาน เลยเอิ้นว่ามีกำลัง มันบ่วอกแวกไปง่าย วอกแวกนี่หมายถึงคิดบุกถึงคนนั่นเด้ ถึงคนนี้เด้ สัตว์นั่นสิ่งของนั่นอยากได้นี่นี่นี่เด้ มันเอิ้นว่าวอกแวก อันนี้มันบ่วอกแวก เพราะมันมีกำลัง กำลังคือตั้งมั่นได้นาน คิดใคร่ครวญน่ะ สรุปลงแล้วโลกนี้หาความจีรังยั่งยืนบ่ได้นั่น สรุปลงแล้วโลกนี้มีแต่ทุกข์กับทุกข์เท่านั้น รวยก็ทุกข์คือเก่า เจ็บไข้ได้ป่วยเสมอกัน ตายเสมอกัน จนก็ทุกข์คือกัน เจ็บไข้ได้ป่วย ตายเสมอกันน่ะ ลงแล้วก็ โอ้ โลกนี้เป็นแค่สิ่งใดสิ่งหนึ่งเกิดธรรมดา ดับเป็นธรรมดา คิดไป มันก็ลงใจของมันเรื่อยๆ เมื่อมันลงใจปุ๊บ บางทีก็น้ำตาไหลสะอึกสะอื้นเข้ามาปุ๊บ แล้วก็บางทีมันก็ถอนเข้ามาอยู่เฉพาะกับปีติอย่างเดียวก็มี เห็นบ่ นี่แหละมันอยู่หม่องนี้นึงเลย มันได้อิหยังมากเลย นั่นแหละ จึงว่าเฮาจงทำความปีติปราโมทย์ให้เกิดขึ้น รักษาความปราโมทย์ อิ่มเอิบเบิกบาน บ่โศกบ่เศร้า คำว่าปราโมทย์ แช่มชื่น อิ่มเอิบเบิกบาน โดยอาศัยความรู้สึกในกายที่มันหน่วงบนหนังศีรษะมั่ง หน้าผากมั่ง หน้าอกมั่ง ท่ามกลางระหว่างอก นั่นแหละ เดี๋ยวจั่งซี้ เดี๋ยวมันก็มีกำลังของมันเอง มันก็พิจารณาของมันเองดอกนะ นั่นแหล้ว มันก็เป็นของมันไปเลยดอก มันก็ตั้งมั่น ตั้งมั่น เกิดกลายเป็นสมาธิเต็มภูมิ บ่ได้เฮ็ดสมาธิ แต่เป็นสมาธิ เรียกว่าล่ะ คำว่าสมาธิแปลว่าจิตตั้งมั่น ตั้งมั่น ตั้งมั่นนี่คือบ่วอกแวกไปคิดถึงบุคคลสัตว์สิ่งของ เรียกว่าล่ะ เป็นอัปปนาสมาธิเอง จิตที่ตั้งมั่นหาที่สุดที่ประมาณไม่ได้ คำเปรียบเทียบมันน่ะนะ หาที่สุดที่ประมาณไม่ได้ ใครจะกล่าวร้าย มันก็บ่นำสิ่งที่เขากล่าวมาคิด ใครจะกล่าวดี ก็ไม่นำสิ่งที่มาคิด เพราะมันรู้มันทันแล้วล่ะ เกี่ยวกับ มันก็แค่นั้นแหละ อิหยังก็เป็นแบบนั้นแหละ หรือคิดเรื่องหนึ่ง โอ้ย อีนั่นมันก็เป็นจั่งซั้นของมัน ก็สิไปถือซาบ้าบอหยังกับมัน อย่าถือคนบ้า อย่าซาคนเมา จั่งซี้แหม โอ้ย นั่นเขาก็เป็นนิสัยของเขาจั่งซั้น เขาเป็นของเขาจั่งซั้น ธรรมชาติก็เป็นของมันแบบนั้นไปเรื่อยบัดนี้ เอิ้นว่ารู้ปล่อย รู้วางได้บัดนี้ ถ้าเฮาบ่นำความคิด อารมณ์เกิดบ่ได้ก็แล้วกันนะ เมื่ออารมณ์เกิดไม่ได้ ความพอใจและไม่พอใจเกิดไม่ได้ ภพดับ เพราะจิตไม่มีที่ตั้ง ตั้งหมายถึงนำเอาคำเว้าของคนผู้นั้นมาคิด ตั้งก็หมายถึงคิดถึงบุคคลผู้นั้นก็ได้ คำเว้าก็ได้ สัตว์นั้น สิ่งของนั้น เรื่องนั้น เอิ้นว่าจิตมีที่ตั้ง มันไปตั้งแบบนั้น นั่นแหละ บัดนี้เฮาพยายามอยู่กับความรู้สึกในกายเฮาเอง ปีติ ที่เฮาสร้างกรรมฐานขึ้นมาอันหนึ่ง คำว่าสร้าง กรรม แปลว่าการกระทำ ฐาน ฐานที่ตั้งแห่งการกระทำตัวเองขึ้นมาอันหนึ่งอยู่ในเรือนกาย เพิ่นเอิ้นสติปัฏฐานสี่ สติแปลว่านึก ปัฏฐานแปลว่าตั้งมั่นหรือหยั่งลง ฐานะ นี่ ณ ฐานที่ตั้งตรงนั้น ฐานตั้งไว้ไสไว้ เฮาจึงเอามาตั้งไว้กลางหน้าผาก กลางหน้าผาก ให้มันนิ่มๆ นวลๆ ยึดความรู้สึกนี้ไว้ก่อนตั๊ว เนี่ย จึงว่ากรรมฐาน ฐานที่ตั้งแห่งการทำ สั้น อยู่กับตัวนี้ อยู่กับปีติตัวนี้ มันบ่อยู่แต่หม่องเดียวดอกนะ มันเคลื่อนไปเองของมันดอกนะ คนเฮ็ดไปแล้วว่า มันอยู่นวงๆ อยู่หน้าผากนี่แล้ว แล้วก็ขึ้นหัวมั่ง ลงหน้าอกมั่ง บางครั้งมันก็ไหลไต่ไปตามร่างกาย บางทีมันก็เกิดความรู้สึกคลุมร่างกายไว้เบิด ที่ว่าบางครั้งก็เหมือนกับมึนชา หังบ่แม่นมึนชา นั้นเป็นภาษาที่มาเว้าให้เข้าใจกันซื่อๆดอก จริงๆมันบ่ได้มึนชา มันก็เหมือนกับใยแมงมุมที่มีน้ำค้างบางๆ เดือดหุ้มเบิดแข้งเบิดขาเบิดตีนเฮาไว้นี่แหม เบิดหัวพร้อม วืดวืด อันวืดวืดนี่ก็สิว่าบ่ได้อีกละ ห่ามึงนี่ มันชุ่มชื่น แช่มชื่น เบิกบานซะไป อยู่จั่งซั้น รักษาตัวนี้ไว้แค่นั้นเอง รักษาคือไม่คิดไม่นึกถึงบุคคลสัตว์สิ่งของผู้อื่น คำว่ารักษานั่นนะ ก็เลยว่า เกิดหยังขึ้นก็ซ่าง ให้พวกเจ้ากลับมารวมซะก่อนเด้อ เป็นหยังคือให้ตัดมารวม คนเฮาเกิดอยู่ได้ก็เพราะว่าลมหายใจ แต่ไม่เคยคิดถึงลมหายใจเนาะ คนเฮาสิตาย สุดท้ายก็ฟึดฟาด ฟึดฟาดอยู่ในหายใจเข้าหายใจออกนี่แหละ แต่ว่าบุคคลผู้ฝึกดีแล้ว สามารถกำหนดได้บัดนี้ จั่งว่าอย่างทุกคนเป็นหยัง คือให้พวกเจ้ามันมีเครื่องอยู่ ทรงฌาน เจริญฌาน มันเป็นชื่อของมันซื่อๆเด้ ทรงคือรักษาความรู้สึกอันเป็นหนึ่ง อยู่ในความรู้สึกเดียว ทรงไว้ รักษาไว้เด้อ รักษาความรู้สึกหน่วงๆอยู่หน้าผากไว้เด้อ ถ้ามันเคลื่อนมาบนหัวก็สังเกตเด้อบาดนี้ อยู่ในบนหัวเด้อ ถ้ามันวืบลงมา เย็นมาทางร่างทำกลางอก อิ่มเอิบเบิกบานอยู่หั่นก็สังเกตตัวนี้เด้อ ถ้าความอิ่มเอิบเบิกบาน แต่หน่วงๆบนหัวหน้าผากหายไปเด้ เมื่อกี้นี่กูคิดถึงใคร เนี่ย สิกติ สังเกตความคิดเจ้าของ เลื่อนจิตในจิต กับ โอ้ เมื่อกี้กูคิดถึงผู้นั้น จิตกูบ่เป็นกลางแล้ว บ่ตั้งมั่นแล้ว บ่มีสมาธิแล้ว ก็เลยว่ากลับมาที่ลมหายใจเสียก่อน เป็นเบื้องต้น อย่างว่านั่นแหละ บางทีพวกเฮาขับรถไป หรือรถชนกัน หรือสิชนกัน เฮาคนหาอยู่ เอาเด้เนาะ แต่ว่าถ้าคนมีสติวินโย หมายถึงความเร็วของมัน เข้าลมหายใจปั๊บโลดเด้ มันสิบ่สนใจปรุงแต่งอิหยังได้เลย แล้วเกิดกลายเป็นกำลังฌานเด้ รักษาร่างกายเจ้าของเอง บ่ให้เจ็บ บ่ให้ปวด รถที่หมุนก็หมุนไป หลายๆคนที่เป็นมานี่ หลายคนอยู่เด้ ที่รถชน แต่ว่าตัวเขาเองบ่เป็นหยัง เพราะเขาฟึบเข้ามาลมหายใจก็มี ฟึบเข้ามาหลวงพ่อช่วยด้วยก็มี เป็นฌานเด้นั่น จักบ่นี่ ที่จริงมันบ่แม่นหลวงพ่อไปซอยไผ แต่ว่าเขามีจิตเดียว ยึดตัวนี้ไว้ซื่อ เพ่งไปในตัวซื่อหลวงพ่อนี่ นั่นแหละ ที่จริงตัวเขาเองรักษาตัวเขาเองเด้ บ่แม่นเฮาเลย คือว่านั่นแหละ มันบ่มีผู้นำ ก็เลยต้องหาผู้นำ หรือหาที่พึ่ง พึ่งเอาไว้ก่อน เหมือนกันแหละกับเฮาพึ่งพระพุทธเจ้า พึ่งพระธรรม พึ่งพระสงฆ์ แต่ว่าเฮาบ่เข้าใจโดยละเอียดซื่อๆ เฮาเลยไปพึ่งเป็นรูปเหมือนพระพุทธเจ้า แม่นบ่ รูปเหมือนรูปปั้น หรือรูปพุทธรูป รูปพระพุทธเจ้า เป็นทรงนี้ลักษณะนี้นะ ถ้าคิดถึงธรรมก็ใคร่ครวญธรรมโลดแล้ว ถ้าคิดถึงพระสงฆ์ พวกเฮาเคารพนับถือ ก็เห็นหน้าตาเพิ่นนั่นแหละ เลยว่าสังฆรูป คิดถึงพระสงฆ์รูปนั้นองค์นั้น คิดถึงไว้ ใจมันบ่ไปคิดอย่างอื่น มันก็เป็นจิตตั้งมั่น ตอนที่เฮาคิดถึงมันบ่ได้ไปทำร้ายเบียดเบียนไผ มันเลยเป็นฌาน องค์ฌานนั่นแหละ เลยรักษาเจ้าของเอง บ่ให้อันตรายในตัวเอง หลายคนอยู่เด้ที่มันเป็นแบบนั้น แม่นบ่ล่ะ รถกิ้งอุ้มลุมอุ้มลุมลง คนบ่เป็นหยัง รถหมุน รถชนกันสองสามคัน บูบี้ใส่กัน คนบ่เป็นหยัง แต่ว่ารถหมุนนะ แล้ว บักลำเพิ่งมันยังบ่ได้เป็นอีหยังเนาะ รถทั้งชนใส่โตมันก็คักตัว แต่ว่ามันแหวกออกไปได้จั่งใด ทั้งนั้นบ่สามารถแหวกได้เด้ ก็องค์ฌานของมันเอง รักษามันเอง คำว่ารักษา มึง ถึงแม้ว่าตอนนั้นมันสิบ่คิดถึงก็ซ่าง แต่ว่ามันทำเอาไว้ตอนเช้า จากบัดนี้ มันบ่ได้ถอยง่ายๆเด้ มันยังมีความทรงไว้ รักษาไว้ หมายถึงสมาบัติ รักษาไว้อยู่ บ่ให้เกิดอันตรายนะ มันออกบ่ได้ดอก มันต้องแหย่ใส่หม่องนี้ แต่ว่าองค์ฌานสามารถเฮ็ดให้รอดออกจากราวกั้นน่ะมาได้นะ เหมือนกับโตหนึ่ง เหมือนกับโตคนหนึ่งกลายเป็นอากาศวาวออกมานี่ไง จั่งซั้นแหละ วาวออกมาโลด มันก็ส่วนพุ่งไปพี้ มันออกมาได้จั่งใดนี่ ทั้งๆ ที่ไม้คั่นไว้อยู่นี่ เหล็กคั่นไว้อยู่นี่ แล้วก็เป็นจั่งซั้นละ เหมือนกันกับเฮาเฮ็ดกระดาษกับผ้าน่ะ มันออกมาได้จั่งใดซั่น เนาะ นิดเดียวเท่านั้นเอง เฮ็ดกระดาษซักผ้ามั่ง เฮ็ดปากกามั่ง เฮ็ดท่อนไม้ เฮ็ดขวดน้ำ เฮ็ดไฟแช็ก เฮ็ดหมอน เฮ็ดกล่องใหญ่ๆ เอาไปมาก็เอาคนละ จั่งซั้นล่ะ เฮ็ดได้ทั้งนั้น ด้วยกำลังฌานมันเป็นของมันเอง เป็นหยังคือเน้นแท้ เพราะว่ามันจะเป็นเครื่องสังเกตความคิดของตัวเอง ก็เลยเน้น แล้วผู้ใดทำปีติปราโมทย์อยู่สิ เอาหน้า มันสิพัฒนาขึ้นไปของมันเด้บัดนี้ พัฒนาขึ้นไป ขึ้นไป ขึ้นไป พัฒนาคือการรู้ทันความคิดตัวเองได้เร็วขึ้น แต่ว่าล่ะ ตะกี้ไม่รู้อะไรเลยเด้ ต่อมาฝึกมั่ง ทันมั่ง บ่ทันมั่ง เอิ้นว่ารู้ตาม ตามไปตามมามันก็ทันทันตัว รู้ตาม รู้ตาม รู้ไป รู้มา เกิดการรู้ทัน เกิดดับพร้อม ปึ๊บ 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 เห็นหยังปึ๊บ เกิดดับพร้อมนี่ เร็ว เร็วจนได้แต่เว้าว่าเกิดดับพร้อม เห็นบ่คิดนั่นเอง ได้ยินบ่คิดนั่นเอง ถ้าบ่คิดแล้วก็อารมณ์เกิดบ่ได้ ภพก็ดับนั่นตัว อารมณ์เกิดบ่ได้ สิเอาหยังมารับความรู้สึก มันเบิดวิญญาณน่ะ วิญญาณดับก็ว่า ตัวรับรู้แห่งความรู้สึกนะ เลยเน้นแต่พวกเฮาเรื่องเดียว เน้นอันเดียวนี่แหละ แม้นว่าอันอื่นๆ สิมาแทรกซ้อนก็บ่ให้สน นิมิตมาเกิดก็บ่ให้สนใจ ให้เห็นซื่อๆ จริงหรือไม่จริงก็ช่าง อย่าเพิ่งไปให้ความหมายว่าจริงหรือไม่จริง บ่ให้ความหมาย สำหรับผู้เพิ่นจริงจั่งซั้น ก็บ่ให้มาเอามายืนยันอิหยังดอก มันถ้าสิว่าว่าจริงเนี่ยคือรุ่นอรหันต์แล้วนี่ สามารถยืนยัน เพิ่นยืนยันโดยลำพังตัวเพิ่นเองได้ว่าจริง เพราะว่าเพิ่นบ่มีกิเลส บ่มีตัณหา บ่มีอุปาทานแล้ว เทวดาย่างออกมาปึ๊บนี่ เพิ่นก็รู้ได้เลยว่าจริงของเพิ่นน่ะ แล้วก็เป็นเรื่องจริง แต่ว่าพวกเฮามันยังอัน แค่ว่าเป็นผู้ทรงฌาน เจริญฌาน หรือเป็นผู้แค่มีสมาธิ โดยอำนาจสมาธิ ความคิดเจ้าของเองสามารถปรุงแต่งสัตว์นั้น บุคคลนั้นขึ้นมาได้ นั่นแหละ อาจจะคิดไว้แต่ตอนเที่ยง ถ้ารูปร่างหน้าตาพระพุทธเจ้าเป็นจั่งใดน้อ เนาะ ไปนั่งสมาธิดีกว่า จิตมันสงบลงในระดับหนึ่ง เกิดรูปร่างพระพุทธเจ้าขึ้นมา ก็เข้าใจว่าจริง โอ้ย ก็คุยนำโลดแล้วบาดนี้ เนาะ จั่งซั้นแหละ ช่วงนี้พวกเฮาแบบนี้ซะก่อน จนตัวเองยืนยันตัวเองได้เองเด้อ ว่าบ่มีอารมณ์เลย จั่งว่า แต่ถึงสิเห็นจริงหรือว่าจริงก็บ่อาจสามารถที่บรรลุให้ไผได้เด้ เนาะ ก็แค่ว่าก็เอามาเว้าเพื่อก่อเกิดกำลังใจได้อยู่ นั่นแหละ ส่วนมากเว้าเพื่อข่ม เว้าเพื่ออวด หรือเว้าเพื่อให้คนศรัทธานี่ ส่วนมากมันสิปรุงแต่งเรื่องขึ้นมาเองมากกว่า บ่ค่อยจริง พวกนี้ สิบ่ค่อยจริง พวกจริงๆ บ่ค่อยเว้าปานใด แต่ก็เว้าอยู่ นั่นแหละ ก็บ่ค่อยเว้าแนวจั่งซี้ เว้าลึกลับมันนะ จั่งซั้นล่ะ อุ้ย ก่อนพระพุทธเจ้าสิตรัสรู้ ขนาดว่าตรัสรู้แล้ว ยังบ่ทันได้เชื่อมั่นในคำว่าสัพพัญญูซ้ำ เทวดาในระดับนี้ ฮู้จัก ฮู้ยินเขาเว้ากัน ก็ยังบ่ชัดเจน จนว่าฮู้จักว่าเขากัน รู้ภาษาและความหมาย ก็ยังบ่ชัดเจน เขาเว้ากันเรื่องใด ก็ยังบ่ชัดเจน ก็ยังบ่เข้าใจว่าตัวของเป็นผู้ถึงสัพพัญญูเลย จนถึงที่สุด รู้ต้นกำเนิดแห่งเรื่องนั้นๆ ที่เขาพูดมา คือเด้ บ่แม่นเอามาคำเว้าแค่นี้เด้ เขาเว้ากันจั่งซี้จั่งซี้นี่บ่ รู้ต้นกำเนิดในการที่ก่อเหตุเกิดที่เขาพูดเรื่องนี้ เรื่องนี้ เรื่องนี้ นั่นแหละ จั่งมายืนยันตนเองได้ว่าเป็นผู้รู้ เพิ่นก็ยืนยันเพิ่นเองได้ล่ะ จั่งว่าให้แต่ละคน แต่ละคนพยายามอยู่กับตนเองซะ อย่าเอาไปตั้งไปหม่องใหม่ หมายถึงความคิดแต่ละตั้งไปเลย คิดถึงคนนั่นมั่ง คิดถึงคนนี้มั่ง คิดถึงแล้วก็ปรุงแต่งตัวบาดนี้เนาะ คิดถึงแล้วดับเลย มันไคอยู่ดีเนาะ มันบ่ดับที่ส่วนมาก มันบ่หยุดเลยแหม บ่หยุดคิดเลยแหม คิดถึงปุ๊บ โอ้ ไปจั่งใดน้อ บาดนี้ อยู่จั่งใดน้อ ปรุงแต่งนึกคิดเนาะ แต่คิดถึงปุ๊บ แล้วฟ้าวกลับมา มันไคอยู่เด้ หรือคิดถึงปุ๊บ แล้วก็แค่บ่ปรุงแต่งต่อน่ะ มันก็จบอะ เหมือนกัน ถ้าอยากเห็นว่าความคิดเกิดดับไปแล้ว ก็คิดถึงตาสิน แล้วก็คิดถึงฮิปโปนี่แหละ เกิดจากตาสิน แล้วก็ไปเกิดนำฮิปโป แล้วก็เกิดคิดถึงผู้นั้นผู้นี้ ผู้นี้ผู้นั้นไปเรื่อยๆ อ๋อ มันเกิดดับแบบนี้ก็ได้ ฮู้ความเกิดดับในลมหายใจก็ได้นะ มันบ่หายใจเข้าตลอดเด้เนาะ นั่นแหละตอนเกิด แล้วก็หายใจออกนั่นแหละมันดับ แน่ คำนี้ก็ได้คือกันเด้ล่ะ นั่นแหละ ว่าเป็นหยังคือมาเน้นแต่เรื่องเดียวแท้นะ เรื่องเดียวนี่แหละ ไปเฮ็ดหลายอย่างเถาะ แล้วมันสิเป็นของมันเอาเองดอกพวกนั้น พวกนี้อยากรู้ไม่รู้เด้ อยากเห็นไม่เห็น อยากเป็นไม่เป็น อยากสงบไม่สงบเด้ บ่ได้คือกันกับทางโลก ทางโลกอยากได้เท่าใด เฮ็ดเอาหลายๆ เจ้าก็ได้เท่านั้นแหละเนาะ ทางโลก เจ้าขยัน เจ้าจะตัดกอไม้ เจ้าตัดไม้ไผ่ได้หลาย เจ้าก็ตัดดูๆ ตัดบักคักๆ นั่นแหละ ทางโลก แต่ทางสมาธิ ทางธรรมบัดนี้ อยากสงบบ่สงบเด้เนาะ อยู่ที่ความคิดคือเก่า ว่า นั่นแหละ จั่งว่า เกิดหยังขึ้นกลับมาลมหายใจเด้อ ไปเลย รถสิชนกัน เจ้ากลับมาลมหายใจก่อนโลด ฟ้าสิผ่าเจ้ากลับมาลมหายใจโลด เจ้าย้านหยังเจ้ากลับมาลมหายใจโลด เลยแบบสิแผ่นดินถล่มทลาย คลื่นสึนามิ น้ำสิท่วม หรือลมพายุใหญ่มาหยัง พวกเจ้ากลับคืนมาอยู่กับลมหายใจโลด เนาะ ลมใหญ่ เจ้าของคิดย้านแล้วมันก็กันหยังได้บ่ล่ะ ให้มันเซาได้บ่ล่ะ ลมนั่นน่ะ พายุใหญ่น่ะ นั่นแม่นบ่ล่ะ แผ่นดินถล่มก็คิดย้านอยู่ แล่นหาทางหนีเอาตัวรอดก็แล่นไปนั่นแหละ แต่ว่าพวกเจ้าสามารถหยุดแผ่นดินถล่มได้บ่ ก็บ่ได้ หยุดสึนามิก็บ่ได้ หยุดน้ำก็บ่ได้ หยุดลมก็บ่ได้ หยุดฟ้าผ่าก็บ่ได้ เฮาบ่รู้ซะเลย แต่อยากหยุดได้ก็ในลมหายใจนั่นแหละหยุด หยุดคิดปรุงแต่งนั่นแหละ หยุดอันนี้ หยุดภพหยุดชาติพร้อม ในขณะที่อยู่ในลม เฮาบ่คิดถึงผู้อื่น เฮาบ่ตั้งถึงผู้อื่น เฮาบ่ไปคิดนึกปรุงแต่งแล้วก่อเกิดอารมณ์ เอิ้นว่าหยุดภพหยุดชาติได้ในขณะนั้น ถ้าหยุดได้เลยหังดีตั๊ว แม่นบ่ล่ะ เป็นซั่น ในขณะนั้น ในขณะนั้นมันหยุดแล้ว มันเป็นชั่วคราวไปแล้ว เหมือนเฮานอนหลับนะ เฮาก็ยังบ่นอนตลอดเนาะ เหมือนนอนตลอดเลย คือตายมันดีเด้ กูดี แม่นบ่ ตอนนอนมันบ่ได้ไปคิดถึงไผเด้ มันบ่มีเด้ มันฮู้จักฮอดหลับลมเข้าหรือลมออกพุ้นเด้ อย่างเร็ว จักเบิดนั่นแหละ ก็เรื่องของเจ้าของ มันเป็นจั่งสิบ่ฮู้จัก มันก็เข้าไปในว่าง หรือมันดับ มันดับหรือมันหลับนั่นแหละ บางมื้อก็หลับลมเข้าลมออก บางทีก็อยู่เคิ่งหนึ่ง บ่ทันเข้าทันออกก็มี ต้องสังเกตตัวเอง สติปัฏฐานแม่นหยังซั่น บ่ตึงกายเวทนาจิตแห่งตน นั่นแหละคือความจริงของตน ก็เลยเอิ้นว่ากายเวทนาจิตธรรมในตนเอง แต่ว่าเน้นแต่ละคนเด้อ พวกเจ้าอย่าไปอยู่นำผู้อื่นเถอะ แม่นบัดนี้ ถึงท่านจะรักบุตรของท่านมากมายยิ่งกว่าชีวิตของตัวเองก็ตาม ถ้าเขาจะตายเขาก็ตายคือเก่า เจ้าก็ซ่อยหยังเขาบ่ได้ คำว่า แต่เฮาก็บ่ได้ปล่อยปละละเลยในการประคองชีวิตของเขา แต่ว่าบางอย่างที่มันเกินความสามารถที่เราจะประคับประคองได้ ต้องปล่อย เพราะสุดท้ายคนเราไม่จากกันเป็น มันก็ต้องจากกันตาย ถ้าเฮาแนะนำเขาแล้ว บอกเขาแล้ว หรือบังคับอิหยังแล้ว สุดแล้ว ไม่อาจสามารถไปในทางที่เป็นสัมมาทิฏฐิ หรือไปในทางที่เฮาฮู้ว่าเขาเฮ็ดแบบนี้เกิดอันตรายต่อชีวิตและทรัพย์สินแน่นอน เฮาก็พยายามอยู่แล้ว ในการที่ช่วยเหลือ แต่ว่าสุดกำลังแล้ว ควรปล่อยไป ถ้าไม่ปล่อยวันนี้มันก็ต้องปล่อยวันหน้า แล้วก็ต้องปล่อยโดยธรรมชาติของมันด้วย ปล่อยโดยธรรมชาติคือตายนั่นแหละ ถ้าเขาไม่ตายเราก็ตาย เนาะ เห็นบ่ล่ะ ถ้าเขาบ่ตายจากเฮา เฮาก็ตายจากเขา นั่นแหละ จึงบอกว่า อย่าไปน้อยอกน้อยใจ อย่าไปคิดหยังมากเถาะ เกิดมาก็หากินซ้ำตายท่อกันน่ะ บ่ว่าคนสิรวยหรือบ่รวยก็ซ่างดอก จึงว่าเสียดายบุญของเจ้าของคนอีสาน คนอีสานเป็นคนมีบุญ อยู่ในพื้นที่ที่สงบ บ่มีแผ่นดินไหว บ่มีน้ำท่วมใหญ่คนตายขนาดนั้น ลมก็ส่ำนั้นแหละ บ่ถึงขั้นว่าเสียชีวิตหยังมากมายเนาะ ก็เลยว่าให้รักษาบุญของเจ้าของไว้ให้ดี ความสงบภายนอก บุญโดยภายนอกเนี่ย ภาคอีสานบ่ทันได้มีแผ่นดินถล่มเลยนี่ น้ำท่วมก็เป็นหย่อมเป็นหย่อมนิดๆหน่อยๆ บ่ได้เอิ้นว่าน้ำท่วมดอก ว่าน้ำค้างไปจักหน่อยซื่อๆ ส่ำนั้น แม่นบ่ล่ะ จั่งซั้นตั๊ว น้ำออกแก่ง นี่ พอดีได้ฝึกสะดุ้งกินปลาส่ำเนาะ จั่งซั้นแหล้ว คนอีสานเป็นคนมีบุญ บุญภายนอกคือความสงบภายนอกโดยส่วนรวม บ่ค่อยมีสงคราม บ่ค่อยมีโรคระบาดปานใด บ่มีแผ่นดินถล่ม อย่างพวกนี้แหละ แล้วก็เป็นคนที่มักสงบ แล้วก็มักม่วนเด้เนาะ นี่ก็จั่งซั้นแหละ ก็เลยว่าให้เอาบุญต่อบุญซะ เมื่อความสงบภายนอกมีแล้ว ไม่เดือดร้อนในการทำมาหากิน เฮ็ดนาก็เป็น เฮ็ดไร่ก็เป็น ปลูกผักปลูกหญ้ากินเองก็ได้ หาปูหาปลากินเองก็ได้ นี่ บ่ได้เดือดร้อนในการทำมาหากินอิหยังพอปานนั้นดอก เลยว่ามันสงบภายนอกอยู่แล้ว บัดนี้นำความสงบภายในเข้ามา หันเข้ามา สู่โดยธรรม สู่ทางธรรม ก็บำรุงวัดวาศาสนา ก็บำรุงตัวเองนั่นล่ะ บำรุงวัดวาศาสนานั่นล่ะ ศาสนาบ่ได้ดีดอก เจ้านั่นล่ะได้ดี จักว่าล่ะ การเข้าไปให้ทานมั่ง การเข้าไปรักษาศีลมั่ง การเข้าไปสวดมนต์มั่ง ภาวนามั่ง ฟังธรรมมั่ง เห็นบ่ นั่นแหละเรียกว่าเอาบุญน่ะ ต่อบุญแหน่ แต่ว่าอยู่ภาคอีสานมันสบายคักกะเด้ บ่คืออยู่อิสราเอลเด้เนาะ สหรัฐ อิสราเอล และหลายๆ ประเทศที่สงครามกันบ่เลิกบ่แล้ว ยูเครน รัสเซียเนาะ ซัดกันอยู่พอส่ำนั้น ประชาชนทำไปทำมาหากินอยู่ ดีบ่ดีลูกปืนตกใส่ตายซ้ำก็มี ตายเลย มันไคอยู่เด้ อันพิการแขนขาขาดที่มันยังอยู่ มันทรมานเนาะ ซั้นแหล้ว เฮาบ่ต้องกระวนกระวาย เฮาบ่ต้องไปกังวลนำว่าลูกปืนสิตกใส่เมื่อไหร่ เฮาบ่ต้องไปกังวลกับหวอเปิดเตือนภัยระเบิดสงครามเนาะ ซั้นแหละ เฮาบ่ได้ต้องไปกังวลกับคลื่นสึนามิเด้ เฮาบ่มีทะเล แม่นว่าตัดสิน เฮาบ่ได้ไปกังวลนำทะเลเด้ เพราะว่าเฮาบ่มีทะเล ลมพายุใหญ่นานหรือบ่นาน ยังพอมีต้นไม้อยู่ ยังพอมีต้นไม้ ยังพอมีภูเขาบังพายุได้อยู่ เกิดก็เกิดบ่ได้หนัก นะ ก็แค่นั้น แต่สิ่งที่เฮาโชคดี เฮาเป็นอิสระในการทำมาหากิน เฮาบ่ได้เป็นทาสเงินทาสเวลาคือคนกรุงเทพฯ เด้ เนาะ ผู้ใดไปอยู่กรุงเทพฯ ก็เป็นทาสเวลาล่ะ มีคนบังคับ มีเจ้านายเนาะ แต่คนอีสานเป็นอิสระในตนเอง หาอยู่หากินนำไร่นำนาเจ้าของเถอะ ฝันแล้วนี่ เฮ็ดหยัง ปวดเยี่ยวก็ไปเยี่ยวไป หรือฝัน โอ้ เวิร์นนิมิตยังไงเหรอ อย่าเพิ่งขึ้นต้นไม้ ถึงว่าให้รักษาบุญของเจ้าของ แล้วก็เข้าสู่ปัญญานำบัดนี้ เมื่อเฮาอยู่แบบสงบสันติแล้ว ไฮ่นาเฮามีเฮ็ดกิน เฮ็ดข้าวใส่เล้าไว้ เป็นทุนแล้ว บ่ได้ไปเดือดร้อน คนกรุงเทพฯ ต้องทำงานทุกมื้อ ต้องแข่งขันกับเวลา ต้องเอาหน้าเจ้านาย แม่นบ่ล่ะ เจ้านายก็ยากเพราะเจ้านายคือกันล่ะนะ มันสิเป็นรองผู้จัดการ เป็นผู้จัดการ หรือเป็นผู้อำนวยการก็ซ่างเถอะนา มันก็แล่นใส่เวลา แต่ละมื้อแต่เว็น เฮ็ดนำเงิน เฮ็ดนำเกียรติยศศักดิ์ศรี เฮ็ดนำสินค้า หลายอย่าง แต่คนอีสานเฮาเป็นอิสระ เป็นเจ้านายเจ้าของเองเด้ นี่เฮ็ดนาแล้วก็แล้วไป หาเก็บเห็ดเก็บหอยกินไป หาเก็บหน่อหมอกหน่อไม้ ตำบักหุ่งกินไปเด้เนาะ พวกเขาบ่เฮ็ดบ่ได้เด้ ตำหนิ หักเงินเดือน หรือบ่ได้เลื่อนตำแหน่งมั่ง หลายอย่าง จั่งว่าพวกเฮามันบุญหลายแล้วแหละ แล้วก็บัดนี้ เมื่อเฮามีบุญรักในสิ่งนั้นดี ก็นำบุญต่อบุญเพื่อให้ก่อเกิดซึ่งปัญญา ในการเข้าไปรู้แจ้งเห็นจริงตามความจริง ก็เอาตัวเองพ้นออกมาแหน่ เสียดายชาติได้เกิดมาในภพพุทธศาสนาแล้วนะ บ่แม่นเกิดมาในแค่ว่าศาสนาพุทธ แต่อยู่ในสำเนาทะเบียนบ้านเด้ พุทธต้องพุทธแท้ๆ บัดนี้ รู้ตื่นเบิกบานแท้ๆ รู้ว่าสัตว์โลกเป็นไปตามกรรม รู้ความจริงโดยธรรมชาติ รู้อริยสัจ รู้อนิจจัง ทุกขัง อนัตตา นี่แหม นี่นะ รู้โดยความเป็นจริง รู้โดยปัญญา รู้ตามเห็นความเป็นจริงนะ จั่งว่า คนภาคอีสานน่ะ มันบุญหลายแล้ว ทุกอย่างเฮ็ดเอาเองเป็นเบิด เด็กน้อยกรุงเทพฯเฮ็ดกินบ่เป็นเด้ แม่นบ่ โอ้ย บ่ว่าเด็กน้อยกรุงเทพฯแม่งล่ะ เด็กน้อยซุมื้อนี้อยู่ในบ้านเฮานี่ก็บ่แฮงแล้วนะ เฮ็ดบ่เป็นเนาะ บัดนี้พวก เอา บ่ว่าแต่เด็กน้อยกรุงเทพฯ ว่าอีเฒ่าอยู่กรุงเทพฯก็ลองเบิ่งเถอะนะเนาะ เข้าป่ามันสิรู้จักแนวกินบ่ มันสิรู้จักเอาตัวรอดในแบบนี้บ่เนาะ เห็นเขากินเห็ด เห็นอีหยังอากลากก็สิเก็บกิน สิมันบ่แม่นอีกล่ะเนาะ นั่นแหละ จึงบอกว่าเฮานี่คนอีสานมีความรู้หลาย เห็ดก็รู้จักว่าเห็ดเบื่อหรือบ่เบื่อ แล้วก็สัตว์ทุกชนิดกูสแต็กเบิด เนาะ ก็สิเฮ็ดกินเบิด บ่ว่าอันตัวเหี้ย แล่น กิ้งก่า กระปอม ขี้กระท่าง นำให้เบิด คนกรุงเทพฯบ่ได้เด้ อี น่าเกลียด แต่ว่าเด้ น่าเกลียดโลด บาดมึงบ่มีสแต็ก มึงสิแดกหยังคือกันล่ะวะ แต่คนอีสานนำแม่งเบิดเลย เนาะ เห็นงูก็จับงูกิน แน่นอน มันรู้จักซ้ำบ่ แล้วแมงจีนูน เนาะ ซ่อนฮวก กินเฮา ตำแจ่วลงโคกเก๊กไป กัดบักพริกบักเขือใส่นั่นนี่ไป กระทงกระเทียมเฮ็ดไปกินไปก็แล้วเด้ล่ะ แต่ว่ามันดีแล้ว เฮาก็อยู่ง่ายกินง่าย แล้วก็เป็นอิสระ แล้วก็งานบุญประเพณีมีทุกเดือนอีก ฮีต 12 คอง 14 ซ้ำ ดีเลยเพิ่มขึ้นฮอด 20 แล้ว บ่จักละบุญ นั่นแหละ แต่ว่าต่อบุญนี่เป็นปัญญาแหน่ ให้เห็นอริยสัจสี่แหน่ เห็นธรรมก็คือเห็นความจริงอันประเสริฐ มีอริยสัจสี่เป็นต้น มีเหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด คืออวิชชาปัจจยาสังขารา นั่นแหละ เห็นปฏิจจสมุปบาทนะ ถ้าจะว่าภาษาบาลี เพราะสิ่งนี้มี สิ่งนี้จึงมี ถ้าสิ่งนี้เกิดขึ้น สิ่งนี้ก็เกิดตามนั่นแหละ ถ้าสิ่งนี้ดับเด ดับความคิด หยุดความคิดได้เด ทุกสิ่งก็ดับเองเบิดเลย บ่ต้องไปต่อมันเอง แค่หยุดคิดอยู่ที่ลมหายใจนั่นแหละ นั่นแหละ เอา สมาทาน